Heinrich, your reign of terror must end. You fool! You know as well as I that I cannot be destroyed. Prison, then. May the fates hold off the coming of the storm. Return to Castle Wolfenstein immediately. Notify Herr Himmler. We've found him. Hello, 글준입니다. 이번 시간 아는 글준과 함께 플레이해볼 게임은 Return to Castle Wolfenstein입니다. 울펜슈타인 시리즈는 상당히 언클준한테는 의미가 있는 게임이었는데요. 2D 게임 시절 3D 맵을 그래픽적으로 2D에서 구현이라기보다는 그렸죠. 그 3D 게임의 초창기 게임으로 울펜슈타인 3D가 있는데요. 그리고 울펜슈타인 시리즈가 배경이 2차 세계대전의 그 나치 독일 그 시대적 배경을 가지고 VGA 그 시절에 울펜슈타인 시리즈로 인기를 많이 얻었는데요. 다시 돌아왔습니다. 예. 리턴 투 캐슬 울펜슈타인 플레이드 바이 언클준 게임 TV 구독과 좋아요 부탁해요. 서브스크라이브 라이크 플리즈. Well, Jack, have we heard anything? Yes, sir. We've just received a coded transmission from Kessler, our contact in the Kreisau Circle. And? Both agents have been captured and are being held in Castle Wolfenstein. Damn. Call a meeting, Jack. Yes, sir. All right, gentlemen. Now let's go through it again by the numbers. What did we miss? Well, here's what we know. This is Castle Wolfenstein, located in the Harz Mountains of northern Germany, property of Heinrich Himmler. Now, we've known of the existence of Castle Wolfenstein for some time, but we've only recently heard reports from our Kreisau Circle contacts in the German resistance regarding bizarre occult rituals taking place there. Now, these characters are part of Himmler's newly formed SS Paranormal Division, a small but elite group comprised of members possessing above-average IQs and backgrounds with the occult and or paranormal. The one in charge is this woman, Helga von Bülow. Our Kreisau contact in one of the villages below the castle has informed us that she and other members of the division have been recently deployed to the area. The Kraut with the monocle is one Wilhelm Strasse, also known as Death's Head, a brilliant, ruthless scientist who heads up Himmler's Special Projects Division. Special Projects? It's marvelously vague.
Well, we know it encompasses all manner of advanced weapons research, including rocketry. It's also rumored to involve ultra-secret research into chemical and biological warfare. Charming. But at the moment, we don't know how it ties in with this massive archaeological dig near Castle Wolfenstein. So, advanced weapons, rocketry, chemical and biological research. Now, the occult. Still doesn't add up. Well, that's why we sent our boys in there. Jack, what are our options here? Well, we could send a backup team in behind them. Or we sit tight and hope that they can find a way out. It's your call, sir. Well, looks like we play the waiting game.미션 오브젝트는 던전을 탈출하는 것이고 아주 낮은 곳에 출구에 위치하라. 예. 아주 지하나 이런 아주 깊은 곳에 출구가 있는 모양인가 봅니다. 게임 시작. 어? 뭔가 전기로 고문하는 소리가 되는데요. 2차 세계대전 시절 독일은 예, 유대인 대학살, 많은 또 일반인들 또는 예, 포로들을 여러 가지 실험, 예, 인간 신체 실험에 많이 사용했다고 하죠. 이 성과 같은 기지는 그런 고문의 장비들이 보이고 그런 흔적들이 남아 있는 으스스하고 공포스러운 장소입니다. 게임이 꽤 오래된 예, 게임인데요. 최신의 그런 QWE ASD 컨트롤을 그대로 예, 적용되어 있는 상황입니다. 예. 이 게임이 아마 QWE 방향키 조작 예. 초기 게임이지 않았나. 예. 예. 전기가 막 흐르고 있고요. 고문 받던 사람이 기절을 했고요. 뭔가 고문 기술자인가요? 의사인가요? 예. 제가 총으로 쏴서 예. 예. 누워 있습니다. 예. 스위치 같은 예. 인터랙션 가능한 장치들이 있는데요. X키를 누르면 뭔가 장치들이 작동이 됩니다. 고문의 현장입니다. 예. 아주 분위기가 으스스하고 나치 그 깃발들과 해골들이
2차 세계대전 때 독일 나치의 어떤 캐슬 나쁜 짓 하던 그런 적과 교전이 일어나고 있습니다. 권총 하나 들고 예 싸우고 있는데요. 총알이 몇 발 없습니다. 예. 적들이 아주 엄폐엄폐를 잘하는데요. 예전에 울펜슈타인 예 초기 버전을 할 때하고는 전혀 다른 게임입니다. 총알이 거의 다 돼가는데요. 오! 총을 맞고 쓰러졌네요. 다 예, 기관총 기관 단총을 하나 주었습니다. 예전에 진짜 2D 울펜슈타인 할 때하고는 전혀 다른 게임이 됐어요. 그때는 약간 좀 그래픽도 좀 단순하고 이런 되게 좀 꽉 닫힌 느낌의 그런 게임이었는데요. 물론 그때 당시에는 최신 게임이었지만 예. 예, 리턴 투 캐슬 울펜슈타인 이 게임과 비교해봤을 때는 그 게임은 정말 예, 비교가 안 되는 그런 그래픽 수준이었습니다. 2D 시절 예, 텍스처에다가 예, 어떻게 보면 3D를 그린 거죠. 예, 지금 이 리턴 투 캐슬 울펜슈타인은 예, 메시지를 예, 풀 3D로 구현을 했고 무기, 캐릭터 등을 풀 3D로 구현을 해서 3D 공간상에서 예, 풀 3D 게임을 예, 만들어 놨습니다. 예. 아주 예, 오 할만합니다. 예. 예, 꽤 오래된 게임이지만 그래도 할만합니다. 아 이런 뭔가 깰 수 있는 그런 오브젝트들도 예, 있네요. 예, 문을 열고 X키가 인터랙션 키인데요. 저쪽에 적이 있어요. 비상이 울렸어요. 적이 총을 맞고 쓰러지는데 아주 리얼합니다. 예, 아래로 내려갈 수도 있네요. 할트! 멈춰! 적이 있나 없나를 잘 살펴보면서 문이 안 열리는 문도 있네요. 깰 수 있는 뭔가 참 You found the secret. 총알이 있는 비밀 공간이 있었네요. 또 뭔가 비밀문이 열렸어요. 초기 예, 울펜슈타인 버전과 비교해봤을 때는 이건 상당히 많은 발전이 됐습니다. 예, 조작도 아주 편하고요. 예, 카메라 조작도 QWE 캐릭터 조작과 함께 마우스로 카메라를 자유롭게 조작할 수 있어서 요즘 FPS의 그런 조작 방법과 동일합니다. 예. 버튼을 누르니까 통문이 닫혔네요. 아주 사실 이 카메라 조작과 이동 조작은 이 조작이 그대로 또 현대의 그런 현재 나오고 있는 다양한 FPS 게임에 그대로 적용이 된
상황으로 이해가 됩니다. 예. 아이디 소프트라고 예. 아주 유명한 다양한 그런 FPS의 그런 장을 여는 회사가 있는데요. 오, 저 위쪽에 기관총을 막 쏘고 있어요. 너무 멀리 있어서 조전이 힘듭니다. 예, 너무 멀리 있어서. 오, 운 좋게 맞은 것 같아요. 예. 이건 한 가지 없는 게 있네요. 좀 줌인하면서 정조준하는 그런 기능이 없네요. 그거 빼고는 요즘 FPS가 사용하고 있는 방향키, 카메라 조작을 그대로 쓰고 있습니다. 여기서 줌인, 마우스 오른쪽 버튼을 눌러서 줌인 되는 것만 추가하며 요즘 FPS 조작하고 동일합니다. 어디서 또 총을 쏘고 있는데요? 저 아래서. 아이들의 움직임이 아주 다양하게 움직이고 있습니다. 피하기 캐릭터들의 그런 움직임들도 아주 리얼합니다. 쓰러질 때 그 계단의 그 요철에 따라서 몸이 자연스럽게 쓰러지고 있습니다. 저쪽에 또 총 쏘는 애가 있네요. 정조준하는 그 주민해서 정조준하는 그게 없어서 좀 아쉽네요. 네. 제가 예전에 2차 세계대전을 배경으로 한 FPS 게임을 만들어 봤는데요. 그때 그래픽, 2010년 되기 전에, 2007년, 8년, 그때 나왔던 그런 3D, 다이렉트 9 기반, 퀄리티가 보여지고 있는데요. 요즘에 나온 최신 게임과 그래픽적으로 비교하기는 좀 어려울 것 같고요. 하지만 2차 세계대전 그때 당시에 그런 전쟁 관련 게임을 만들기에는 충분한
저기 있어요. 아, 충분한 그래픽 수준이 아닌가. 어, 아주 쓰러지는 것도 자연스럽게 쓰러지고 있어요. 네. 저거 렉돌이죠. 예, 렉돌. 예. 물리, 신체 물리를 예, 처리를 해주는 거죠. 한 명 더 있어요. 오. 야, 울펜슈타인이 풀3D로 만들어졌다는 게 아주 신기합니다. 어, 밑에 또 사람이 있어요. 아, 이어갑니다. 예. 2D 시절 울펜슈타인을 기억하시는 분은 예, 이 게임을 하면 어, 기대 이상일 것 같습니다. 예. 조작이 아주 예, 편합니다. 예. 요즘에 나오는 FPS 그 조작키 그대로 쓰고 있습니다. 한 가지 없는 거는 이제 마우스 오른쪽 버튼을 눌러서 줌인을 하는 예. 그래서 정조준을 하는 그런 줌인 처리가 안 되어 있다는 것 말고는. 적들이 떨어뜨린 그런 총이라든지 무기를 먹으면 예, 우리 주인공이 그걸 사용할 수가 있어요. 어, 어, 뭐가 쓰러지는, 쓰러지, 아. 오브젝트들이 쓰러지는 경우도 있네요. 예. 아, 지금 플레이해도 어, 괜찮습니다. 할만합니다. 권총과 기관단총을 주었습니다. 예전에 그 울펜슈타인 예, 2D VGA 시절에 그 이상한 총을 주었네요. 어, 예, 단발총, 예, 소총보다는 기관총이 낫긴 낫습니다, 예. 쾅쾅, 너무, 이렇게, 대장전 시간이 너무, 재발사 시간이 너무 많이 걸려서, 별로 안 좋아요, 단발, 소총은. 기관총이 제일 좋은 것 같아요, 예. 어, 의자도 부서지네요. 어, 이렇게 옆으로 허리를 기울려서 보는 Q키와 E키도 먹고 있습니다. 예. 아, 요즘 FPS의 그런 마우스 키 조작을 그대로 쓰고 먼저 정립을 한 게임이 아닌가 걸준이 그렇게 생각됩니다. 어, 음식도 에너지를 채워주고 있습니다. 아주 지금 예 해도 크게 손색이 없습니다. 예. 특히 이 그 캐릭터 조작과 카메라 조작이 현재 그 줌에서 정조준하는 그 모드만 없다 뿐이지 나머지는 똑같기 때문에 예. 이 게임이 먼저 나왔겠죠. 예. 요즘 게임보다는 예, 요즘 FPS 뭐
상당히 예, 할 만한 게임 하나를 또 발견했습니다. 오야 효과가 또 떨어지지도 않아요. 예. 새로운 방이 들어왔는데요. 실탄도 주었고, 예. 메디키트도 있는데요. 예, 치료하는. 예, 100이라서 안 먹어지는 것 같고. 여기는 박스 위에 뭐가 있는데요. 아, 그라나다스. 아, 수류탄, 수류탄. 수류탄도 먹었습니다. 그라나타! 그라나타! 이렇게. 예전에, 예. 독일 병사들이 수류탄 던지면, 그라나타! 이러면서 호환의 수류탄! 이러면서 막, 예, 독일 말로 그게 수류탄이 그라나타! 뭐, 이름 비슷하게 됐을 거예요. 예. 그라나타! 이렇게. 아, 그때 제가, 예, 진짜 세계적인 배경 그 게임을 개발할 때 그 느낌이, 예, 나네요. 느낌이 납니다. 예. 2차 대전, 전쟁 게임 느낌이 납니다. 예. 에너지를 채워주는 메디킷. 난로도 있네요. 뭔가 출구 쪽으로 가야 되는 것 같은데요. 지하로 내려가 볼까요? 어딘가에 출구가 있을 것 같은데요. 예, 시간 관계상 조금 빨리 돌리도록 하겠습니다. 예. 예, 무슨 비밀 장치라든지 비밀 문 이런 것들이 많이 있습니다. 예. 그래서 여러 가지 이런 지형들을 예, 면밀히 살피면서 이 문이 안 열리는데요. 이런 안에서 잠궈버린 그런 문들은 안 열립니다. 예. 이런 벽들에도 예, 디아블로 하면 그 디아블로 그 던전의 벽에 막 건드리고 가다 보면 무너지는 그런 부분이 있잖아요. 그런 것처럼 여기서도 이런 벽들을 발로 차면 무너뜨릴 수 있는 그런 벽들도 있습니다. 비밀 어떻게 보면 비밀 통로죠. 예, 사이드로 예 한번. 비밀 통로를 지나서 사이드 문을 열고 가보는데요. 여기는 안 온 곳 같은데요. 안 온 것 같은데요. 지금 출구를 찾기 위해 돌아다니고 있는 중입니다. 출구는 초반에 아주 낮은 곳에 출구가 있다고 했는데요. 출구를 찾으러 돌아다니고 있습니다. 이렇게 지나가다 보면 벽을 지나가다 보면 예, 뭔가 파괴할 수 있는 부분이면 그 파괴할 수 있다는 표시가 나타나요. 그때 발로 이렇게 차면 새로운 그 비밀 통로도 나타나고 오브젝트들이 부서지기도 하고 그래요. 야, 이쪽은 별 통로가 없는 부분인 것 같고요.
어? 미션 스탯 37분. 예. 어? 보물을 하나도 못 찾았네요. 9개나 있다고 한 것 같은데. 미션 오브젝트 두 개를 다 달성을 했네요. 아, 여기가 출구인가 봅니다. 예. 어떤 방법을 썼었는지 이 던전을 탈출해라 그러고 출구 쪽으로 가라고 하네요. 여러분 지금 언클준과 함께 리턴 투 캐슬 울펜슈타인을 플레이하고 있습니다. 리턴 투 캐슬 울펜슈타인 플레이드 바이 언클준 게임TV. 구독과 좋아요 부탁해요. 서브스크라이브 라이크 플리즈. 아, 저쪽으로 나가면 저쪽 출구니까 저쪽으로 나가면 끝인 것 같습니다. 예. 아, 미션 컴플리트. 예, 오늘은 예전 고전 게임인 울펜슈타인을 다시 리바이벌한 리턴 투 캐슬 울펜슈타인을 함께 플레이 하셨습니다. 예. 울펜슈타인 초기 버전의 추억이 있으신, 예, 많은 분들, 예, 이 게임 추천드리겠습니다. 예. 하지만 전혀 다른 게임 같다는 느낌이 많이 듭니다. 배경은, 예, 2차 세계대전 배경이지만, 예, 풀 3D로 아주, 예, 어렵지 않게, 예, 잘 적응할 수 있게 구성이 된 것 같습니다. 언클준, 예, 강력 추천드리겠습니다. 즐기세요. 언클준이었습니다. 감사합니다.